హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజైతే నేను నవమి సందర్భంగా నేను చేసిన 4 వెరైటీ వంటలు అంటే రెగ్యులరేనండి, కొంచెం వెరైటీగా ఉండే ఏంటంటే ఒక స్వీట్ ఒకటి అవి చేశాను అంతే. ఇవి మీతో షేర్ చేసుకుందామని, ఎవరికైనా తెలియని వాళ్ళు వీటిని చూసి నేర్చుకోవచ్చు. ఓకేనండి. ఇప్పుడే కనుక మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఎప్పటికప్పుడు నా లేటెస్ట్ వీడియోస్ అనేవి మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తూ ఉంటాయి, మీరు చూసేయచ్చు. ఓకేనండి. ఇంకా ఈరోజు చెప్పాలంటే నవమి కదండి, నవమి వాళ్ళందుకు అంటే రెగ్యులర్గా కాకుండా అంటే వడపప్పులు, పాయసాలు ఇవన్నీ రకరకాలు ఏం చేసుకోలేదు. సో ఈసారి వచ్చేసి జస్ట్ పులిహార, పొంగలి అంటే స్వీట్ కాదు, హాట్ చేశాను. ఇంకా పానకం అయితే రెగ్యులర్, అదైతే కంపల్సరీ చేసేస్తాను. నెక్స్ట్ ఇంకా ఆప్రికాట్స్ ఒక స్వీట్ అయితే చేశాను. ఇంకా మార్నింగ్ వచ్చేసి నార్మల్గా రెగ్యులర్గా బ్రేక్ఫాస్ట్ అయితే కంపల్సరీ అదైతే ఫస్ట్ ఉండాలి కదా. ఇవి చేస్తూనే ఒక పక్కన పానకం కూడా రెడీ చేసేసాను. అంటే ఇది పూరీస్ చేశాను. ఆ పూరీస్లోకి బాంబే చట్నీ అంటారు కదా, అది అంటే ఏం లేదండి. బాంబే చట్నీ అంటే చాలామందికి తెలియదు, కొంతమందికి అంటే శనగ చట్నీ అనమాట. శనగపిండితో చేసుకుంటాం. ఇప్పుడు ఉల్లిపాయ, పచ్చిమిర్చి ఇవన్నీ వేసేసాం కదా, ఎండుమిర్చి, పోపు వేసుకుంటాము. వీటిల్లో మనకు కావాలంటే ఆలు కానివ్వండి, చిన్న చిన్న పీసెస్ కట్ చేసుకొని గ్రీన్ పీస్ అవి చేసేసుకొని ఇవన్నీ కూడా కలిపేసి కాసేపు ఒక 2 మినిట్స్ ఫ్రై అవ్వాలి. తర్వాత కొద్దిగా వాటర్ వేసుకొని ఆ వాటర్ని బాయిల్ అవ్వనివ్వాలి. అలా బాయిల్ అయ్యాక ఈ శనగపిండి ఏదైతే ఉందో అది కూడా మనం వాటర్లో కొంచెం కలిపేసుకొని అది మరిగాక పొయ్యి మీద ఏదైతే ఉందో అది మరిగాక వాటర్ దాంట్లో కలిపేసుకొని అది చిక్కబడే వరకు కొంచెం తిప్పుతూ ఉండాలండి. వితిన్ 10 మినిట్స్లో అయిపోతుంది ఈ బాంబే చట్నీ అనేది కూడా. సో ఇదైతే పూరీలోకి మంచి కాంబినేషన్ అనే చెప్పుకోవచ్చు. ఇప్పుడైతే పాకం చేసేస్తున్నాను. బెల్లం కలిపాను, దాంట్లో మిరియాల పొడి, బెల్లం వాటర్లో కలిపి దాంట్లో కొద్దిగా మిరియాల పొడి అయితే కలిపేశాను. కొంచెం అయితే పక్కకు తీసేసాను, మిగిలింది కొంచెం అయితే మిరియాల పొడి కలిపేసి పక్కకు పెట్టేశాను. నెక్స్ట్ మేము తాగేసాము, మిగిలిందంతా కూడా కలిపేసుకొని నెక్స్ట్ ఇంకా పులిహార అంటే ఇంక ఈరోజు లంచ్కి కూడా రెండిటికి మళ్ళీ సెపరేట్గా ఏం చేయకుండా ఇంకా లంచ్కి కూడా ఉంటుంది అన్నట్టుగా పులిహార అని పొంగలి అన్నాను కదా, హాట్ పొంగలి అదొకటి చేశానండి. ఇవి వచ్చేసి మనకి ఏం లేదండి, ఎంతో ఈజీ. నార్మల్ పులిహార చేసుకుంటాం కదా అట్లానే ఇది కూడా పోపు వేసేసుకొని కొంచెం శనగపప్పు, మినప్పప్పు, మిర్చి, పచ్చిమిర్చి, ఎండుమిర్చి, కరివేపాకు. నేనైతే అన్నీ కూడా డిఫరెంట్ బాటిల్స్ కనపడుతూ ఉంటాయి మీకు నావి చూస్తే. అదేంటంటే నేను కోకోనట్ ఆయిల్ వాడతానండి, అది సెపరేట్గా బాటిల్స్లో డైరెక్ట్ తెచ్చుకున్నది ఇంకా అలాగే వాడేస్తాను అనమాట. చేంజ్ చేయను, వేరే ఒకటి ఉంది కంటైనర్, కాకపోతే దాంట్లో పెట్టకుండా డైరెక్ట్గా నేను ఇంకా బాటిల్తోనే మళ్ళీ దాన్ని చేంజ్ చేయడం వేస్ట్ అవ్వడం ఎందుకని దాంతోనే వాడేస్తుంటాను. చూసారు కదా, ఇక కరివేపాకు, కొంచెం ఇంగువ వేసాను, పోపు వేసాను. ఇంకా తర్వాత పసుపు, పచ్చిమిర్చి, కొద్దిగంత ఇంగువ అన్నీ వేసేసి ఫ్రై అయ్యాక ఇవి ఫ్రై అవుతూ ఉంటాయి కదా, ఈలోపు మనం తురుము పెట్టుకున్నాం కదా మ్యాంగో, అదంతా కూడా అంటే దీంట్లో పేస్ట్ లాగా చేసుకుంటే బాగోదండి. మ్యాంగో పులిహారకి మనం తురుముకుంటేనే బాగుంటుంది. ఈ జీడిపప్పు ఇదంతా వేసాను కదా, ఈ పోపు ఫస్ట్ అయితే ఆ పోపు నేను పొంగల్ చేశాను కదా, రైస్ని పెసరపప్పు కొంచెం సాల్ట్ వేసుకొని ఉడకబెట్టేశాను అనమాట. అవి ఉడకబెట్టేశాక దాంట్లో నార్మల్ రైస్ టైప్లోనే చేసేసి దాన్ని పక్కకు పెట్టేసుకున్నాను. ఇలా దాంట్లో కొంచెం పోపు అది వేసుకున్నాను అనమాట, కాజు అవి వేసుకొని చిల్లీస్ అవి చేశాను కదా. పోపు ఏదైతే వేసానో అది ఫస్ట్ పోపు వచ్చేసి దానికి తీసేసుకున్నాను పక్కకి. దాన్ని మిక్స్ చేసేసుకొని కావాల్సినంత తీసుకొని పక్కకు పెట్టేశాను. ఇంకా అది మొత్తం కలిపేసుకోవాలన్నమాట. ఇట్లా కలిపేసుకొని మనకి పక్కకు పెట్టేసుకుంటే ఇంకా ఇది రెడీ అయిపోయినట్టే. ఇదేంటి పొంగలి, హాట్ పొంగలి ఇది రెడీ అయిపోయింది. సో నెక్స్ట్ వచ్చేసి ఇంకా పులిహారకి అయితే వేసేస్తున్నాను. ఈ హడావిడిలో పడి ఫస్ట్ ఎండుమిర్చి వేయడం మర్చిపోయాను. సో లాస్ట్లో మళ్ళీ యాడ్ చేశాను. కరివేపాకు, పోపు దినుసులు, పచ్చిమిర్చి, పసుపు అన్నీ వేసేసుకున్నాక లాస్ట్లో అంటే మామిడికాయ తురుము వేసేస్తాను, జీడిపప్పు వేసాను. ఇవన్నీ వేసేసి లైట్గా ఫ్రై అవ్వనివ్వాలి. ఫ్రై అవుతున్నాయి కదా, ఇప్పుడు ఇంకా మ్యాంగో తురుము, ఉప్పు వేసుకోవాలి, మర్చిపోయాను, సాల్ట్ వేసేసుకొని ఇవన్నీ ఫ్రై అవుతుండగానే మనకి తురుముకున్న అదే మ్యాంగోది అది ఎక్కడే అంటే ఆయిల్ కొంచెం తక్కువైంది అనిపించి కొంచెం వేసుకున్నాను మళ్ళీ.
మామిడికాయ తురుము ఉంటుంది కదా, అది వేసేసుకోవాలి సరిపడినంత వేసుకొని, ఇంకా దాన్ని కూడా కొంచెం తిప్పుకోవాలన్నమాట లైట్గా ఫ్రై అవ్వేలా. మరీ ఫ్రై కాదు, జస్ట్ అలాగా తడి అనేది లైట్గా పోయే వరకు. ఎండుమిర్చి కూడా తర్వాత వేసుకున్నాను, మర్చిపోయాను ఫస్ట్ వేయడం. సో వేసేసి తిప్పేసుకోవాలి. ఇప్పుడు మనం ముందుగానే వండి పెట్టేసుకున్నాం కదా రైస్, ఆ రైస్ని తీసేసి దీంట్లో కలిపేసుకోవాలి. అంతేనండి, మామిడికాయ పులిహోర రెడీ. ఇంకా ఒక పక్కనైతే పులిహోర రెడీ అయిపోయిందండి, ఇంకా అది సైడ్ చేసేసాను. నెక్స్ట్ మా బాబుకి కొంచెం గొంతు నొప్పిగా ఉంది, కోల్డ్ అది ఉంది. సో దీనికోసమని నేను ఒక కషాయం ప్రిపేర్ చేద్దామని చేస్తున్నాను. ఏం లేదండి, దీంట్లో ఏంటంటే కరక్కాయ ఉంటుంది కదా, కరక్కాయ అంటే మనకి నార్మల్గా చిన్న కిరాణా షాప్స్లో దొరుకుతుంది, లేదంటే మాల్స్లో కూడా ఉంటాయి, సూపర్ మార్కెట్స్లో. అవి తీసుకొని పగలగొట్టాను, లోపల గింజ తీసేసుకోవాలి, ఆ పైన పెచ్చు ఉంటుంది కదా, దాన్ని ముక్కలు చేసేసుకున్నాను. తర్వాత శొంఠి ఉంటుంది కదండి, అంటే డ్రై జింజర్, అది తీసుకొని ఆ డ్రై జింజర్ ఇంకా కొద్దిగా రోజ్ పెటల్స్ కూడా వేసాను, కొంచెం ఫ్లేవర్, అంటే కారం కారం కాకుండా కొంచెం ఏమైనా స్మెల్ అది టేస్ట్ ఉంటుంది కదా అని ఫ్లేవర్గా కొంచెం రోజ్ పెటల్స్ వేసాను. ఇవి అన్నీ కూడా బాగా మరిగించాలండి. ఒక 1.5 గ్లాస్ ఏమో వాటర్ వేసాను. అవంతా కూడా మరిగి నార్మల్ టెంపరేచర్లో పెట్టి, మరీ హైలో పెట్టి వెంటనే మరిగిపోకుండా కొంచెం నార్మల్లో, అంటే సిమ్లో పెట్టుకోండి. స్టవ్ మీద అయితే సిమ్లో పెట్టుకొని మరగబెట్టుకోవాలి. బాగా మరగబెట్టుకుంటే అది ఇక చూడండి, ఒక 1.5 వేస్తే దాన్ని నాకు ఒక హాఫ్ గ్లాస్కి కొంచెం పైకి వచ్చింది, 3/4 గ్లాస్ అయ్యింది. సో దీన్ని కొంచెం లైట్గా, మరీ చల్లారిపోయాక ఇవ్వకండి పిల్లలకి. మీరు కనుక ఇస్తే మాత్రం కొంచెం గోరువెచ్చగా ఉన్నప్పుడే దాన్ని మనం పిల్లలతో తాగిపించేయాలి. అప్పుడు అది కొంచెం దాని యూజ్ అనేది దీంట్లో వేసుకుంటే, కొంచెం మిరియాల పొడి కూడా వేసుకోవచ్చండి. సో దీంట్లో ఇంకా లైట్గా కొంచెం హనీ, ఒక హాఫ్ గ్లాస్ వేసి ఇచ్చేసాను. దీంట్లో కొంచెం హనీ ఒక్కొక్క స్పూన్ కలిపేసి ఇస్తే, ఇది పిల్లలకి దగ్గు, థ్రోట్ ఇన్ఫెక్షన్స్, ఇంకా మనకి కొంచెం ఏమన్నా ఇబ్బందిగా ఉన్నా అలాంటివి కూడా మనకి పిల్లలకి చిన్న చిన్న ఇన్ఫెక్షన్స్ లాంటివి కూడా పోతాయండి. చాలా మంచిది ఈ సీజన్లో ఎస్పెషల్లీ. ఇప్పుడు వచ్చేసి ఇంకా ఈవినింగ్ నేను అది, అంటే ఈవినింగ్ అంటే ఆఫ్టర్నూన్ కాకుండా ఇక 4-5 o'clock అలాగా ఈ స్వీట్ ఒకటి రెడీ చేశాను ఆప్రికాట్స్తో. మార్నింగ్ ఏం స్వీట్ చేయలేదు కదా, సో ఈవినింగ్ చేద్దాంలే అని ఇంకా ఈ స్వీట్ ఒకటి రెడీ చేస్తున్నా. ఆప్రికాట్స్ అంటే ఈ కిస్మిస్ ఆప్రికాట్స్ అనేవి మనము చేసుకోవడానికి ముందే ఒక 2 hours నానబెట్టుకోవాలండి. మంచిగా నానబెట్టుకోవాలి. బాగా నానబెట్టుకున్నాక ఇట్లా నీళ్లు మరుగుతున్నప్పుడు దాంట్లో షుగరుని ఆ నానబెట్టిన కిస్మిస్ వేసేసాను. ఇవంతా కూడా మంచిగా బాగా మరగాలన్నమాట. మనకి పాకం అంటే మరీ జిగురు, మరీ ఏంటంటే తీగ పాకం కాకుండా కొంచెం లైట్గా పాకం వచ్చేలాగా, అంటే ఎలా అంటే షుగర్ సిరప్ అంటారు కదా, అలా కాకుండా దానికి కొంచెం ఎక్కువగా రావాలన్నమాట. మనకి మంచిగా దగ్గరికి నురగ పాకం అంటారు, నురగలా వస్తుంది చూడండి, ఆ టైప్లో రావాలి. అలా వస్తే మనకి రెడీ అయిపోయినట్టే. ఇప్పుడు ఇది ఇలా మరుగుతుంది, కొంచెం దగ్గర పడ్డాక నేను ఆప్రికాట్స్ నానబెట్టుకున్నాం కదా ఒక 2 hours, అవి కూడా తీసి వేసేసాను. ఇవన్నీ వేసి ఉడకనివ్వాలండి. ఒక అట్లీస్ట్ సిమ్లో పెట్టుకొని ఒక 10 నుంచి 15 నిమిషాల వరకు బాయిల్ అవ్వనివ్వాలి. బాగా దగ్గరికి మంచిగా అవ్వాలన్నమాట పాకం అదంతా కూడా. సో ఇట్లా అయ్యాక చూస్తున్నాను, పాకం చెక్ చేస్తున్నాను అసలు ఎలా వచ్చింది ఏంటి అనేది. ఓకే, ఇట్లా రెడీ అయిపోయింది ఆల్మోస్ట్, ఇంకా దగ్గరికి వచ్చేసింది చూడండి, సగం అయిపోయింది. నేను చేసింది కొంచెం యాలక్కాయ పొడి వేసుకొని, యాలకుల పొడి వేసుకొని సర్వ్ చేసేసుకున్నాను. కొంచెం వేస్తే స్మెల్ టేస్ట్ అలా వస్తుంది అన్నమాట. కావాలంటే మీరు దీంట్లో వెనిలా ఎసెన్స్ లాంటిది ఏదైనా ఫ్లేవర్స్ కూడా యాడ్ చేసుకోవచ్చు, చాలా టేస్టీగా ఉంటుంది. మనకు గులాబ్ జామ్ పాకం టైప్లో కొంచెం దానికన్నా కొంచెం థిక్గా ఉండేలాగా చూసుకోవాలి. చూడండి సాఫ్ట్గా అయిపోయింది. నార్మల్గా అయితే కొంచెం గట్టిగా ఉంటాయి కదా, అది ఉడికింది, నానబెట్టాము, సో ఇవన్నీ అయింది కాబట్టి కొంచెం సాఫ్ట్ అయిపోయింది. దీని టెక్స్చర్ అయితే చూస్తున్నారు కదా, అంతే అయిపోయిందండి. ఎంతో టేస్టీగా ఉండే ఆప్రికాట్ స్వీట్, చాలా బాగుంటుందండి. డెఫినెట్గా ట్రై చేయండి, అందరికీ కూడా నచ్చుతుంది. దీన్ని కాజు బాదం పౌడర్ కానివ్వండి, లేదంటే వాటిని ఫ్రై చేసుకొని పైన వేసుకొని కూడా తినేయచ్చు. ఇంకా ఈవినింగ్ వచ్చేసి జీరా రైస్ చేశాను అనమాట. జీరా రైస్ అంటే నార్మల్గా తెలుసు కదండి, ఆనియన్, చిల్లీ, ఇంకా పుదీనా,
కొంచెం కరివేపాకు ఇవన్నీ వేసేసి ఫ్రై చేసేసాను. దీంట్లో నేను స్విజన్ చట్నీ కూడా యాడ్ చేశాను. అంటే ఆ చట్నీ వచ్చేసి దేంట్లో వేసుకున్నా బాగుంటుందండి. జీరా రైస్లో కూడా అంటే కొంచెం వేసి చూశాను అనమాట. ఇంతకుముందు వేయలేదు, ఈసారి వేసాను ఎలా ఉంటుందా అని ట్రై చేశాను అనమాట. సో చాలా బాగుంది, నాకైతే నచ్చింది. కొంచెం సాల్ట్ ఇవన్నీ నార్మల్గా ఇవన్నీ వేసేసుకొని ఫ్రై చేసుకోవాలి. కొంచెం సిమ్లోనే పెట్టుకోవాలి, హైలో పెట్టామంటే అన్నీ మాడిపోతాయి. సో సిమ్లో పెట్టుకోవాలి. చిల్లీస్, రెడ్ చిల్లీస్ ఇవన్నీ లైట్గా ఫ్రై అయిపోయాక మనకి రైస్ వేసుకొని కలిపేసుకోవడమే. ఇంకేంటండి, ఇంతే. కొంచెం గరం మసాలా కూడా యాడ్ చేసేసుకున్నాను. ఇంకా ఇవన్నీ వేసేసి కొంచెం చెప్పారు కదా, రైస్ వేసేసి కలిపేశాక దాంట్లో అప్పుడు స్విజన్ చట్నీ కలిపాను. ఇంకా దాన్ని సెపరేట్గా ఏం ఫ్రై చేయలేదు స్విజన్ చట్నీని. అది నాకు చాలా ఇష్టం అండి, నా ఫేవరెట్ స్విజన్ చట్నీ అంటే. ప్రతి దాంట్లో అంటే ఫ్రైడ్ రైస్లో ముఖ్యంగా అన్నిట్లో కూడా మ్యాక్సిమం కలుపుతాను. ఎందుకంటే టేస్ట్ వైజ్ చాలా బాగుంటుంది. మనకి ఏంటంటే ఒక కర్రీ లాగా ఒక ఫ్లేవర్, ఒక మంచి అంటే ఇది మంచి డిష్కి ఒక మంచి టేస్ట్ని అయితే యాడ్ చేస్తుందని చెప్పొచ్చు. డెఫినెట్గా ట్రై చేయండి మీరైతే. ఇప్పటివరకు తెలియని వాళ్ళు, చెయ్యని వాళ్ళు ఉంటుంటే ఈ స్విజన్ చట్నీ అనేది చాలా బాగుంటుంది. మనకి ఇది రైస్లోకే కాదు, దోశలోకి బాగుంటుంది, ఉతప్పాలు వీటిలో కూడా టేస్ట్ చేయడానికి కూడా చాలా బాగుంటుందండి ఈ చట్నీ అనేది. మనం ఇంట్లో కూడా చేసుకోవచ్చు, కానీ ఇంట్లో చేసుకుంటే నాకు ఎందుకో ఆ ఫ్లేవర్ రాదేమో అని నేను ఎప్పుడు కూడా బయట తెచ్చుకుంటాను సూపర్ మార్కెట్లో. చాలా బాగుంటుంది. చింగ్స్ వాళ్ళది స్విజన్ చట్నీ. డెఫినెట్గా ట్రై అయితే చేయండి ఒకసారి. ఇంతేనండి ఈ వ్లాగ్. మీ అందరికీ కూడా నచ్చిందని అనుకుంటున్నాను ఈ వీడియోస్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ఇప్పుడే కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ లైక్ చేయడం మాత్రం మర్చిపోకండి. సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. బాయ్ బాయ్.